हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल ऋषि राम 321। वीडियोस नच्चिनట్లయితే ना चैनल ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి। सो ఈ రోజు వీడియో ఏంటంటే గనుక అందరూ తీసుకునేలాగా చాలా అంటే చాలా తక్కువ కాస్ట్ లో నేను జ్యువెలరీస్ అన్నీ తీసుకొచ్చాను అన్నమాట। सो ఇందులో వెరైటీ వెరైటీస్ ఉంటాయి, ఇయర్ రింగ్స్, బ్రేస్లెట్ అండ్ చైన్ అండ్ నెక్ సెట్ ప్రతి ఒక్కటి కూడా నేను ఇందులో అంటే 4 వెరైటీస్ అయితే తీసుకొచ్చాను, డిఫరెంట్ గా మీతో షేర్ చేసుకుందాము అని చెప్పేసి। సో ఇప్పుడైతే నేను చూపిచేస్తాను। సో ఇది వచ్చేటప్పటికి నేను మీషో యాప్ లో తీసుకున్నానండి। మీషో యాప్ అనగానే ఆల్మోస్ట్ అందరికీ తెలిసే ఉంటుంది కదండి, మీషో ఇస్ ఇండియాస్ నంబర్ 1 ఎర్నింగ్ యాప్ అన్నమాట। సో ఈ యాప్ లో మనం రీసెల్లింగ్ బిజినెస్ చేసుకోవచ్చు అండ్ మన కోసం మనం కూడా బై చేసుకోవచ్చు అన్నమాట। సో ఆల్్రెడీ చాలా మంది ఇందులో రీసెల్లింగ్ బిజినెస్ చేస్తూ మంత్లీ 22-25,000 అయితే ఎర్న్ చేస్తున్నారండి। సో ఆ ప్రాసెస్ ఏంటి అనేది ప్రతి ఒక్కరు కూడా నేను మీతో క్లియర్ గా ఎక్స్‌ప్లెయిన్ చేస్తాను। అంతకంటే ముందు నేను తీసుకున్న జ్యువెలరీస్ అయితే మీతో షేర్ చేసుకుంటాను। సో ఒక్కొక్కటిగా షేర్ చేసుకుంటాను। सो फर्स्ट वन अयिते नाकु ना फेवरेट अंटे नाकु चाला अंटे चाला बागा नच्चिंदि अन्नमाट। सो इंत तक्कुव कास्ट लो चाला मंचिदि अयिते वच्चिंदि अन्नमाट, चूपिस्ता चूडंडि। सो कास्ट कूडा चेप्तानु, कास्ट नेनु चेप्पाक मीरे नम्मरेमो मेबी। इदो चूसारा, इदंता कूडानु मनकि स्टोन्स तो वैट स्टोन्स तो इला इच्चेसारु, चूस्तुन्नारुगा इला अन्नमाट। ओकेना, सो ओकसारि नेनु इला जस्ट वेसुकोनि चूपिस्तानु चूडंडि। सो मन पार्टी की वेल्पुर सिंपल ऐसा वेसक चाले चाल बहुत इप्ड नेक बहुत एन रेडी अन का चूसारा। सो चाले चाल मंजुक्की आ स्टोन असल ऊड़पन। सो वर्क चला बहुत इधर ओके ना। आ स्टोन मन की गोल कलर तो अटैचारो अंदे आ स्टोन अभी ऊड़पो असल। सो दीन कास्ट 205 रूपी अंडी। सो ना 205 रूपी। सो इपड़े अकते मे बी तग्गु पेगवच्छ मन मे षाप पर्ट्युर् इंटे अंटूद कदमी। सो दी कास्ट को स्क्रीन पैन पड़ता। सो नी षाप लिंक वेटे डिस्क्रिपन एवरना डोनते डिस्क्रिपन लिंक ओपन डोनि अंड नैन स्क्रीन को अभी षापे सर्च बार सर्चे नैन चूप्चि ज्युवेलरी अच्छे अंदर वो नैन स्क्रीन पैन कास्ट को डिस्क्रिपन कास्ट को दापा ना मीशाप लिंक इस्तान ओके ना। अंड इंको आफर एंटे कमन मीशो ऐप फर्स्ट टाइम कई चेसते मन की फर्स्ट आर्डर मैं 100 रूपी अने तक जो। सो फर्स्ट वन अभी इदी अंड सैकंड वन चूप्चे। सो इदेटपी नैक्स अंत इकड वरक उ कदा इपड़ेटपी चैन। सो चाले चाल रीजनबल डेली वेर मन वेवल्स नूपना इधन चूसरा इध चैन अन्ट। सो डेली वेर की चला बहुत लाके चूँसारी इंत बहुत ओरिजिनल पिक्स वेटे सैड की पड़ता है मे बी अंत अर्थम काकु अंदकन ओरिजिनल पिक्स सैड की पड़ता है ओके ना। सो चैन चूसरा कॉलेज वेर के चला बहुत इदन चैन। सो नाकते लाके चला बच्चे चुट्ट मन की स्टोन इच्छेसर चूस ना। सो मे मे बी अंत अर्थम काको अंदक सैड इमेज पड़ता है चैन कास्ट वेटे स्क्रीन पैन पड़ता है को स्क्रीन पैन पड़ता। सो ना को सर्च बार सर्चे नूप्चि चैन अनेक ईजीग अंदर चूप्चे। सो सैकंड प्रोडक्ट इदी। सो अंदर तस्कने चाल रीजनबल कास्टन अंड थर्ड वन वेट इयर रिंग्स फर्स्ट टाइम ट्रई चाहिए मीशो इयर रिंग्स अभी कोई पार्टी वेर टाइप। सो ना सैटा लेते इधन चूसरा चूसरगा इवन पार्टी वेर के चला बहुत ट्रई चेदमन बट इन ने पे नार्मल ऐ चूपा इप्ड पेकना सैटी एंकंत मन दी तगट रेडी अना मन सैटे चूस्त मन को नेमली षेप इच्छे चूसर का इयर रिंग्स इला उ। सो ना बागोदी इधन इयर रिंग्स। सो दी तगट मन रेडी अच्छे कन की चला बैट क्वालिटी अच्छे चाल बहुत मन की वनक सैड वेटी चूँ इला ఒక దానికి ఒకటి ఇలా అటాచ్డ్ అన్నది ఇచ్చేసారన్నమాట। సో క్వాలిటీ అయితే చాలా బాగుంది ఓకేనా। సో థర్డ్ ప్రొడక్ట్ అయితే ఇదండి
చూసారుగా ఇయర్ రింగ్స్ అయితే ఇవన్నమాట ఓకేనా సో దీని కాస్ట్ కోడ్ కూడా నేను స్క్రీన్ పైన పెడతాను లాస్ట్ అండ్ ఫైనల్ ప్రొడక్ట్ అయితే ఉంది అది కూడా చూపిస్తాను అంతకంటే ముందు మనం మీ షాప్ లైన్ యాప్ డౌన్లోడ్ చేసుకోవాలి ఎలా రీసెల్లింగ్ బిజినెస్ చేయాలి మన కోసం ఎలా బై చేయాలి అండ్ మార్జిన్ ఎలా యాడ్ చేయాలి అనేది ఒకసారి అయితే చూపించేస్తాను అది చూసి వచ్చాక మిగతా ప్రొడక్ట్ కూడా చూపించేస్తాను सो ना डिस्क्रिप्शन इच्छे लिंक ने ओपन चेस डाउनलोड चेस्ते गनक इला मी शॉप अनेदी ओपन अवुतुंदी ओपन अवगाने पैन मनकी चाला वेरैटीस अनेदी चूपिस्तुंदी सो नेनु वच्चेसि ज्युवेलरी सेलेक्ट चेसुकुन्नानु सो ग्रीन कलर लो शेयरिंग ऑप्शन उंदी कदंडी अदि मन फैमिली फ्रेंड्स की शेयर चेसुकोनी रीसेलिंग बिजनेस चेसुकोवडानिकि अन्नमाट सो इक्कड नेनु वच्चेसि नाकु नच्चिंदि सेलेक्ट चेसुकुन्नानु सेलेक्ट चेसुकुन्न तर्वात యాడ్ టు కార్ట్ క్లిక్ చేసి కంటిన్యూ చేసి చెక్ అవుట్ చేసి క్యాష్ ఆన్ డెలివరీ పెట్టుకొని కంటిన్యూ చేశాను ఇక్కడ మార్జిన్ అమౌంట్ అడుగుతుంది మన కోసం మనం కొనుక్కుంటే అక్కడ ఎంత అమౌంట్ ఉందో అంతే వేయాలి అదే రీసెల్లింగ్ బిజినెస్ చేసిన వాళ్ళు ప్రాఫిట్ కోసం ఒక 100 రూపాయస్ ఎక్స్ట్రా వేసుకుంటే సరిపోతుంది सो చూసారు కదండి మీకైతే అర్థమైంది అనేసైతే అనుకుంటున్నాను అక్కడ ఆ మార్జిన్ అమౌంట్ ఎందుకు యాడ్ చేయాలంటే గనుక ఇప్పుడు రీసెల్లింగ్ బిజినెస్ చేయాలి అనుకున్న వాళ్ళు ప్రాఫిట్ కోసమే ఏదైనా సరే చేస్తారు కదండి సో వాళ్ళు ఒక 100 రూపాయస్ ఎక్స్ట్రా మార్జిన్ వేసుకుంటే గనుక మార్జిన్ అమౌంట్ అనేది వాళ్ళ అకౌంట్ లోకి వెళ్ళిపోతుంది అండ్ యాక్చువల్ అమౌంట్ అనేది మీషో వాళ్ళకి వెళ్ళిపోతుంది అన్నమాట సో అకౌంట్ డీటెయిల్స్ అనేవి ఖచ్చితంగా ఇవ్వాలండి మనకి క్యాష్ ఆన్ డెలివరీ ఉంటుంది ఈజీ రిటర్న్ అండ్ ఎక్స్చేంజ్ ఆప్షన్ కూడా ఉంటుంది అన్నమాట మీషో యాప్ లో సో మనకి ప్రొడక్ట్ ఇంటికి వచ్చాకనే మనం అమౌంట్ అనేది పే చేసుకోవచ్చు మనకి ఆ ప్రొడక్ట్ నచ్చినట్లయితే మనం రిటర్న్ కూడా చేసుకోవచ్చు అన్నమాట సో రిటర్న్ చేశాక मन की वाल अमौंट बै हैंड इवर अकौंट वेल्स अंदकन से अकौंट डीटेल्स अभी तक इवाली मन के प्रॉब्लम अच्छे उड़ा ओके सो लास्ट अंड फाइनल प्रोडक्ट चूप्चा इधेट की ब्रेसलेट अन्ट सो ई वीडियो नैन इयर रिंग चूप्चा ब्रेसलेट चूप्चा चेन चूप्चा अंत लांग चेन चूप्चा अंड शॉर्ट नेक सेट चूप्चा ओके लास्ट अंड फाइनल చాలా సింపుల్ గా తీసుకొచ్చానండి ఎందుకంటే ఎప్పుడు హెవీ హెవీ వే తీసుకొస్తున్నాను అందుకని చెప్పేసి అందరికీ యూస్ అవ్వాలి డైలీ వేర్ కి అని చెప్పేసి ఇది తీసుకొచ్చాను అన్నమాట ఇది వచ్చేటప్పటికి బ్రేస్లెట్ ఓకేనా ఓన్లీ సింగిల్ బ్రేస్లెట్ మనకి మీషో లో మీరు చూసినట్లయితే దీనికి మొత్తం సెట్ కూడా వస్తుంది చైన్ ఇయర్ రింగ్స్ ఫింగర్ రింగ్ అండ్ బ్రేస్లెట్ అన్ని కూడా వస్తాయి అన్నమాట నేను ఆల్్రెడీ ఒక వీడియోలో చూపించాను సో ఈసారి ఓన్లీ సింగిల్ గా బ్రేస్లెట్ చూపిద్దాం అని చెప్పేసి బ్రేస్లెట్ తీసుకున్నాను చూసారుగా బ్రేస్లెట్ ఇది सो सिंपल गा चाला बांदी इकड़ा स्टार्स स्टार्स इच्चे सर चूस्तुन्नारुगा इदन्नमाट सो ओकसारी पेट्टुकोनि अयिते चूपिस्तानु सो पेट्टुकुंटे गनुक इला उंटुंदी ओकेना चूसारु कदा इदन्नमाट सो लास्ट अंड फाइनल प्रोडक्ट अयिते ब्रेस्लेट अंडी सो नेनैते चाला तक्कुव कास्ट लोने चूपिंचानु अंड డైలీ వేర్ వైతే చూపించాను అన్నమాట సో ఈ వీడియో అయితే ఇంతే అండి మీకు అయితే నచ్చింది అనుకుంటున్నాను సో నచ్చినట్లయితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ అండ్ నచ్చినట్లయితే వెంటనే తీసేసుకోండి అవుట్ ఆఫ్ స్టాక్ అయితే గనుక అసలు అని తిట్టుకోకండి ఓకేనా బై ఫ్రెండ్స్